65세 이상이고 고혈압, 당뇨가 있는 분들, 특히 코골이가 심한 분들인데 그냥 코골이가 아니죠. 아시죠? 맞아요. 그렇지. 예, 호흡, 폐쇄성 무호흡증이 오는 경우 진짜 숨을 안 쉬니까 뇌로 산소가 잘 안 들어가고 지속적으로 우리도 모르는 사이에 미니 뇌졸중이 올 수도 있거든요. 그 배우자 또는 가족 중에 코골이가 심하고 이런 무호흡증이 온다고 하면은 이것도 우리가 전조 증상으로 보고 꼭 치료를 받거나 진단을 받으셔야 됩니다. 이제 마지막 하나가 남았는데요. 치아? 치주염이 있는 분들, 치아가 흔들린 분, 치주염을 통해서 염증이 바로 밑에 있는 동맥혈관을 타고 심장과 뇌로 간다는 것입니다. 이 염증 자체가 혈관을 공격할 수도 있지만 이 염증 덩어리가 감염된 것들이 조금씩 자라면서 덩어리가 돼서 심장을 공격하거나 피떡을 만들 때 도움을 줘서 머리에 탁 막는다는 거죠. 50세 이상 어르신들, 우리가 치주염 있으면 치아만 잘 닦으면 되지라고 생각하지만 실제로 치주염이 있거나 치아가 흔들리는 분들, 지금이라도 늦지 않았으니까요. 치과 선생님과 상의해서 치료받으시고 심장내과나 신경과 선생님하고도 상담을 받아보시면 좋을 것 같습니다. 오, 예.